สบายดีพี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง พ้อกันในวันที่ 31 พฤษภาคม 2026 พี่น้อง เข้าเบิ่งฮั้วเบิ่งสวนเนาะ พ้อกันในวันยามมื้อค่ำๆ พี่น้อง เข้ามาเบิ่งหน่อไม้ที่ปลูกไว้ ตัวพี่น้อง คันบ่อยากไปหาอยู่ห้วยก็คือนี่แหละพี่น้องเอ้ย มาเอาในสวนไปแกงเนาะ กำลังเป็นหน่องามๆ เลยหน่อหนึ่งกอนี่ แต่ว่ามันบ่เร้าใจคือไปหาอยู่ห้วยพี่น้องเอ้ย ไปหาอยู่ห้วยอยู่หนองนะมันเร้าใจ อยู่ห้วยอยู่ป่านะเนาะ หน่อไม้ป่านะนะ เจ้าเซาะข่อยเซาะ เจ้างัดข่อยงัด แล้วมันก็อยู่นำไผหมานนะบาดนี่ ไผงัดหมานก็ได้ ไผงัดบ่หมานก็บ่ได้เนาะ นี่ อันคันว่าแน่ที่เฮาปลูกไว้นี่ มาปุ๊บมันก็เห็นแล้วแหละนี่ ตั้งทะลืออยู่เนาะ ตัวนี้มีอยู่หน่อหนึ่ง ตัวนี้ ตัวนี้เด้ ตัวนี้ก็ออกแล้วนี่พี่น้องนี่ กำลังเป็นหน่องามๆ เลยพี่น้อง ตัวนี้มีสองหน่อ มีหน่อตัวนี้หน่อหนึ่งเนาะ แล้วก็พี้พร้อมกำลังขึ้นนี่ ตัวนี้มีสองหน่อ ตัวนั้นเพิ่นมีหน่อเดียว ตัวนี้มีสองหน่อพี่น้องนี่ ขึ้นมาสองหน่อเลย ปีหน้าก็สิกอใหญ่กว่าเก่าเนาะ อันนี้ก็ปะไว้ให้มันกอใหญ่ก่อนพี่น้องเอ้ย ให้มันใหญ่กว่าเก่าเนาะ โอ้ บ่ได้แม่นมีสองเด้พี่น้อง ตัวนี้มีสาม นี่ นี่ นี่พร้อมนี่ นี่ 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 นี่พร้อมหน่อหนึ่ง นี่ นี่พร้อมหน่อหนึ่ง กอนี้มีสามเลย ปีหน้ากอนี้ก็สิมีหกเจ็ดลำเลยเนาะ คันบ่กว่าอีก เพื่อเฮาจะได้อัน เพื่อสวิตช์หน้าฝน เพื่อเป็น 10 ลำก่อน มีสามเลย แต่กอนี้มีหน่อหนึ่งบ่ โอ้ กอนี้ก็น่าสิมีสองหน่อ บ่น่าสิมีหน่อหนึ่งนี่ น่าสิมีอีกหน่อหนึ่งนี่ กำลังดินแตก มีสองหน่อพี่น้องกอนี่ คันดินแตกนะนี่ คันไปเห็นอยู่ห้วย อยู่ป่านี่ แสดงว่ามีหน่อนางขาวโลดนี่ ชัวร์ลงไปนี่ 100 เปอร์เซ็นต์โลดนี่พี่น้อง ตัวนี้มีสองตัวนี้ งามๆ เลย ตัวนี้มีสามตัวนี้เนาะ เบิ่งอีกกอถัดไป กอถัดไปมีจักอัน กอนี้มีอันหนึ่ง เบิ่งเดี๋ยวหาหม่องมันแตกก่อน ยังบ่เห็นเนาะ แสดงว่ากอนี้มีอันหนึ่ง เออ มีสองคือกันพี่น้อง กอนี้ก็มีสอง บ่น้อยหนา นี่เด้ นี่ตัวแตกมันนี่ เห็นกระติกแตกใหญ่นี่ จากนั้นก็ขึ้นมาจุบุแล้วนี่ มีสองกอนี้ก็ได้ งามๆ พี่น้อง พอฝนตกมาหน่อไม้ก็เกิดเนาะ ตอนเฮาหดนะ หดอีหลีมันก็บ่ได้เกิดใด คันเกิดก็มีแต่แหนงเนาะ แต่ว่าคันเป็นน้ำฝนเลย เป็นหน่อโลด มีสอง ตัวนี้ก็มีสอง กอนี้นะ น่าสิหลายกว่าหมู่ เพราะว่าเฮามาสับไปแกงเลยกับสาวจอยนี่ อันหนึ่ง แล้วก็เกิดใหม่อีกนะ หนึ่ง สอง แล้วก็มีตัวเก่าอีกสอง คันแม่นบ่ทันไปสับไปแกงมีอยู่สี่เลยกอนี่ มีอยู่ห้าเนาะ คันแม่นนะ งามๆ พี่น้อง หรือว่าตัวนี้ก็แม่นบ่ แต่มันอยากแตกน้อยเนาะ เฮาก็บ่มั่นใจอันนี้ มันยังแตกน้อยโพด บางทีก็อาจสิแม่น กอนี่หลายกว่าหมู่ ลำมันก็หลายกว่าหมู่เนาะ เขียวงามกว่าหมู่ กอนี้มีอยู่สี่เลย หน่อไม้ที่ปลูกไว้พี่น้อง งามๆ เลยพี่น้องเอ้ย หน่อสูงเลยตัวนี้ หน่อสูงๆ งามๆ เลย โอ้ งามๆ พี่น้อง พอแต่ปลูกแล้วมันก็เกิดเนาะ หน่อไม้ในสวนเลย มีอยู่สี่หน่อในนี่ งามๆ หนึ่ง สอง แล้วก็พุ้นอันหนึ่ง อันน้อยๆ พุ้น สาม แล้วก็ทั้งพุ้น สี่ รวมแล้วกอละสามละสี่ สองก็มี สามก็มี สี่ก็มี ตอนนี้ใกล้สิเป็นลำเลย ซุมนี่กำลังออกสองอัน งามเลย ทั้งหมดมีอยู่ หนึ่ง สอง สาม สี่ 15 หน่อเนาะ รวมทั้งหมดสี่กอ มี 15 หน่อ กอนี้สี่หน่อ กอนี้สองหน่อ กอนี้ก็สองหน่อ กอนี้สามหน่อ กำลังดินแตกมา เพราะกอนี้ก็สอง สอง สอง เจ็ด แปด เก้า 10 มีอยู่ 10 หน่อทั้งหมด มี 10 หน่อ สี่กอ ส่ำสิกิน คันอยากกินนะพี่น้อง แต่มันบ่แซ่บคือไปหาเอาอยู่ป่าเนาะ มันแซ่บได้ลุ้นพร้อมหากะ บัดนี้ฝนตกมื้อคืนวานนี่ น้ำลวงห้วยปลาแดก น่าสิเริ่มออกอีกแล้วแหละ มันมีน้ำกิน ถ้ามันได้กินน้ำนี่บ่ได้เฮิงได้ อันหน่อไม้นี่ สัตว์ขึ้นวูดๆ โลดแหละ เป็นไวคือหยังนี่ ถือว่าหลายเด้นี่ กอละสอง กอละสาม กอละสี่ก็มี ผ่านไปอีกจัก 2 เดือน 3 เดือนนี่ยันอ้อมกออยู่ งามๆ งามๆ พี่น้อง หน่อไม้ออกหลายแล้วเนาะ อีกบ่ดนก็สิได้ดำนาแล้วพี่น้องเอ้ย บรรยากาศกำลังสิฮอดยามดำนา อันนี้สิเป็นอ้อยเนาะ แต่กี้เป็นป่าดอกกระเจียว ตอนนี้เป็นป่าอ้อย ดอกกระเจียวลุงเพิ่นย้ายไปปลูกอยู่เทิงหม่องผูกงัวผูกควายแต่เก่าเนาะ แต่ละปี ปีนี้ปลูกดอกกระเจียวใส่กับหมากแตง อันนี้มีแต่อ้อยตัวนี้ ประมาณนี้แหละพี่น้อง คันหมากพร้าวนี่ จักยามใดมันสิเป็นหมาก 10 ปีพู้นแหละ จั่งสิมีหมากเนาะ คลิปนี้ก็ลาก่อนเด้อพ่อแม่พี่น้อง ขอบุญขอบคุณทุกคนที่ติดตามรับชม ฝากกดไลค์กดแชร์เป็นกำลังใจ ให้เขยหล่าเด้อพี่น้องเด้อ ขอบบุญขอบคุณทุกๆ คนเนาะ พ้อกันใหม่คลิปหน้า สบายดี